నాకు రింగ్ టోన్స్ వినిపించట్లేదు అని కస్టమర్ మన దగ్గరకు వచ్చినప్పుడు ఏ విధంగా రిపేర్ చేయాలి? రింగ్ టోన్స్ వినపడట్లేదు అంటే సెల్ ఫోన్లో ఉండే స్పీకర్ ప్రాబ్లం. లౌడ్ స్పీకర్ అన్నా కూడా అదే, స్పీకర్ అన్నా కూడా అదే, రింగర్ అన్నా కూడా అదే అర్థం. కొంతమంది రింగర్ అంటారు, కొంతమంది స్పీకర్ అంటారు, కొంతమంది లౌడ్ స్పీకర్ అంటారు. ఈ మూడు ఒకటే అని అర్థం చేసుకోవాలి. రిసీవర్ అంటే మనం చెవి దగ్గర పెట్టుకొని వినేవి అనమాట, మాటలు వినేవి, అవతల వాళ్ళ మాటలు. రింగ్ టోన్లు వినపడే ఈ పాటలు వినిపించేదంతా కూడా స్పీకరు, లౌడ్ స్పీకరు, రింగర్ అనాలి. ఇది బేసిక్ ఫోన్లలో బ్యాక్ సైడ్ అమర్చి ఉంటే వాళ్ళు పై భాగంలో. స్మార్ట్ ఫోన్లో వచ్చేటప్పటికి ఫస్ట్లో వచ్చిన స్మార్ట్ ఫోన్స్లో వెనక వైపు ఉండే, ఇప్పుడు వచ్చేవన్నీ కూడా అడుగు భాగంలో ఉంటాయి. స్పీకర్ సైజు ఇది పెద్దదిగా ఉంటుంది. మనం చెవి దగ్గర వినపడేది ఏమో రిసీవరు, చెవి దగ్గర పెట్టుకొని డిస్ప్లే పైది. రిసీవర్ సైజు చిన్నగా ఉంటుంది, స్పీకర్ సైజు పెద్దదిగా ఉంటుంది. ఇప్పుడు స్మార్ట్ ఫోన్లు అన్నింటిలో కూడా ఇది అడుగు భాగంలో అమర్చి ఉంచుతారు. ఇది పెద్ద సైజు స్పీకర్. మనం రిసీవర్ని చెక్ చేసామనుకోండి, ఒక 20 నుంచి 30 ఓమ్స్ ఆ విధంగా రిసీవర్ యొక్క ఓమ్స్ చూపిస్తుంది మీటర్తో. అదే స్పీకర్ చెక్ చేసామనుకోండి, ఇందులోంచి కొంచెం పెద్ద సౌండ్ వచ్చుద్ది కాబట్టి ఇందులో ఎక్కువ కరెంటు పాస్ అవ్వాలి. అందుకని ఈ స్పీకర్ యొక్క రెసిస్టెన్సు 10 ఓమ్స్, 12 ఓమ్స్ ఈ విధంగా చూపిస్తుంది. గుర్తుపెట్టుకోండి ఈ రెండు చెకింగ్లో. అలాగే రిసీవర్ని ఎలా చెక్ చేయాలి, ఇది కూడా అలాగే చెక్ చేయాలి. దానికి 30 ఓమ్స్ ఉంటుంది, స్పీకర్కి ఏమో 10-12 ఓమ్స్ ఉంటుంది. అలాగే రీడింగ్ వచ్చినంత మాత్రాన స్పీకర్ బాగున్నట్లు కాదు, పేపర్ స్ట్రక్ అయిపోతుంటాయి. జల్లు సౌండ్లు వచ్చినా కూడా రీప్లేస్ చేస్తాము. రీడింగ్ రాకపోతే ఓపెన్ అయినట్టే, డౌట్ ఏం లేదు, కొత్తగా మార్చేసేయటమే. రీడింగ్ కనుక బాగున్నట్లయితే అప్పుడు మనం క్లిక్ టెస్టింగ్ కూడా చేసుకొని బాగుందో లేదో నిర్ధారించుకోవాలి. ప్రతి కంప్లైంట్కి చెప్పాం కదా, రింగ్ టోన్లు వినపడకపోయినా, లౌడ్ స్పీకర్ వినపడట్లేదన్నా ఒకటే అర్థము. మనం ముందుగా ఒక 10 ఫోన్లు వచ్చినాయి అనుకోండి, దాదాపు 8-9 ఫోన్లు స్పీకర్ మారిస్తేనే ప్రాబ్లం సాల్వ్ అవుతుంది. ఎప్పుడన్నా ఒక 100 ఫోన్లలో ఒక ఫోను 2 ఫోన్లకే సర్క్యూట్కి వెళ్ళే అవసరం ఉంటుంది. అయినా సరే మనం అవసరం పడట్లేదని దాన్ని నేర్చుకోకుండా ఉండకూడదు. ఎప్పుడు కూడా సర్క్యూట్ నాలెడ్జి ముఖ్యంగా ఉండాలి. ఎప్పుడైనా సరే అప్డేట్స్ ఈజీగా వస్తాయి మనకి. ఏదైనా సరే అట్లాంటి ఫోన్లు వచ్చినా కూడా, ఏదైనా సరే సర్క్యూట్ మారినా కూడా అర్థమవుతుంది. ఎందుకంటే రిసీవర్ మార్చడం, స్పీకర్ మార్చడం ఎవరైనా చేస్తారు. అది కొత్త దేశన రాకపోతే ఏం చేయాలనేది అసలైన సబ్జెక్ట్ నేర్పడం అనేది. కాబట్టి ఈ ప్రాబ్లంని 3 భాగాలుగా విభజించుకుంటాము. స్పీకర్కి సంబంధించిన ఐసీ, ఈ ఐసీని రింగర్ ఐసీ అంటాం. ఇది 8 పిన్నుల ఐసీగా ఉండేది అంతకుముందు బేసిక్ ఫోన్లలో. తర్వాత కొన్ని స్మార్ట్ ఫోన్స్లో కూడా వాడారు. ఇప్పుడు కొన్ని ఫోన్స్లో ఈ రింగర్ ఐసీ బయట ఇస్తున్నారు, కొన్ని ఫోన్స్లో ఇవ్వరు. బయట ఇస్తే మనం ఐసీని కూడా మనం మార్చుకునే అవకాశం ఉంటుంది. నెక్స్ట్ ఇంకొక పార్ట్ ఏంటంటే, రింగర్ ఐసీ నుంచి 2 కనెక్షన్స్ ద్వారా స్పీకర్ యొక్క 2 కనెక్షన్స్కు వస్తువులు ఉంటాయి. ఈ మధ్యలో ఉండే వస్తువులన్నింటినీ కూడా కప్లింగ్ కాంపోనెంట్స్ అంటాము. ఈ మెయిన్గా ఏముంటాయి అంటే, అంతకుముందు 2 కాయిల్స్, ఒక లైన్లో 2 కాయిల్స్, రెండో లైన్లో 2 కాయిల్స్ ఉంటాయి. కొన్ని మోడల్స్లో ఒక పై లైన్లో ఒక కాయిల్, క్రింద లైన్లో ఇంకొక కాయిల్, 2 కాయిల్సే ఉంటాయి. క్వాలిటీ కోసం ఫిల్టర్ కెపాసిటర్స్ ఉంటాయి. అవి 2 వాడచ్చు, 4 వాడచ్చు, 6 వాడచ్చు. అది అలాగే ప్రతి లైన్కి ట్రాక్ అనేది ముఖ్యం. కాబట్టి సింపుల్గా బోర్డు బాగుందో లేదో చూసుకోవాలంటే ఫోన్ను మనం అంతా జాగ్రత్తగా ఎప్పు తీసుకున్న తర్వాత బోర్డులో స్పీకర్ పాయింట్స్ 2 ఉంటాయి కదా, ఆ 2 పాయింట్ మీద మీటర్తో రీడింగ్ తీయండి. మీటర్ యొక్క రెడ్ ప్రోబ్ ఏమో బాడీకి పెట్టుకోవాలి బోర్డులో, బ్లాక్ ప్రోబ్తో ఆ 2 పాయింట్ మీద రీడింగ్ తీయాలి. రీడింగ్ తీసినప్పుడు అవి 400 ఓమ్స్, 500 ఓమ్స్, 600 ఓమ్స్ ఈ రేంజ్లో వస్తాయి. అలా 2 పాయింట్ల మీద రీడింగ్ వచ్చినాయి అంటే రింగర్ ఐసీ నుంచి స్పీకర్ దాకా వచ్చే ట్రాక్ కానీ, ఆ దారిలో ఉన్న కాయిల్స్ కానీ, ఫిల్టర్ కెపాసిటర్స్ కానీ అన్నీ దాదాపు బాగుంటాయి. రీడింగ్ రాకపోతే ఆ లైన్ ఓపెన్ అయినట్టు. రీడింగ్ రాకపోతే ఎక్కువ కాయిల్ అన్నా ఓపెన్ అవుద్ది, లేదా ట్రాక్ అన్నా ఓపెన్ అవుతుంది. రీడింగ్స్ వచ్చినాయి అంటే కాయిలు బాగున్నట్టే, ట్రాకు బాగున్నట్టే. కాబట్టి అది ముందు కన్ఫర్మ్ చేసుకోండి. ఎప్పుడైనా సరే ఏదో స్పీకరే కదా అని గబక్కన స్పీకర్ వేసేయకూడదు. ఒక చూసుకుంటాం వల్ల నష్టం ఏం లేదు కదా, మీకు ఎప్పుడు సర్క్యూట్లో మైండ్లో ఉంటుంది ఎప్పుడు.
స్పీకర్ అనగానే స్పీకర్ కప్లింగ్ కాంపోనెంట్స్, రింగర్ ఐసి ఇట్లా మనకి గుర్తొస్తాయి, చేసుకోవచ్చు. ఆ రీడింగ్స్ బాగున్న తర్వాత ఏం చేయాలి, మనం ఈ స్పీకర్ బాగుందో లేదో కూడా మీటర్తో చెక్ చేసుకోవచ్చు. గుడ్డిగా తీసి కొత్తది వేయక్కర్లా. రీడింగ్ బాగుందనుకోండి, స్పీకర్ తీస్తే క్లిక్ కూడా చెక్ చేసుకుంటాం. క్లిక్ బాగుందనుకోండి బాగున్నట్టే. క్లిక్ బాగుండి రీడింగ్ బాగుంటే కంప్లైంట్ ఉండదు. అట్లా కూడా ఉంటుంది. కొంతమంది మెకానిక్లు స్పీడ్గా చేసేస్తారు కొత్తలు. కారణం ఏంటంటే అక్కడ రింగర్ సెక్షన్ మెనూలు ఆఫ్లో ఉంటాయి, లేదా వాల్యూ మొత్తం తగ్గించేసి ఉంటాయి. కొంతమంది అవి చూసుకోరు. కంప్లైంట్ రాగానే ముందు ఏం చేయాలంటే రింగర్ ఆఫ్లో ఉందేమో కూడా చూసుకోవాలన్నమాట మెనూల్లో కూడా. ఓకేనా? అది ఈ విధంగా మనం కంప్లైంట్ని జాగ్రత్తగా మనం అర్థం చేసుకొని చేయాలి. ఎక్కువ శాతం ఏం పోతుంది, రింగరే పోతుంది. స్పీకరు సేమ్ సైజు తెచ్చుకొని వేసుకోవాలి. కొన్ని కొత్తగా కొనే ఈ సౌండ్ తక్కువ వస్తుంటాయి. అందుకని మీరు క్వాలిటీ ఉన్న స్పీకర్లు మనం ఎవరు అమ్ముతున్నారో చూసుకొని తెచ్చుకోవాలి. ఎందుకంటే రీడింగ్ పరంగా అవన్నీ బాగానే ఉంటాయి, కానీ ఒరిజినల్ తర్వాత ఆ మోడల్లో ఆ స్పీకర్ ఏం కానీ అంత సౌండ్ రావట్లా చాలా వరకు. అందుకని మనం 2-3 షాపుల్లో ఆ స్పీకర్స్ తెప్పించుకొని ఎవరి దగ్గర క్వాలిటీ బాగున్నాయో అవి మనం షాప్లో మెయింటైన్ చేస్తుండాలి. లేదనుకో కస్టమర్ నాకు అది వరకు వచ్చినంత సౌండ్ రావట్లేదు అంటాడు. ఓకేనా? కాబట్టి రింగర్ కంప్లైంట్ అన్నా, స్పీకర్ కంప్లైంట్ అయినా, లౌడ్ స్పీకర్ కంప్లైంట్ అన్నా ఒకటే. ఎక్కువగా పోయేది 99% లౌడ్ స్పీకరే. ఫోనుని జాగ్రత్తగా తీసుకోవాలి. ఎందుకంటే డిస్ప్లేస్ పోగొడుతున్నారు, వాటి కోసం కూడా పోతాయి. మరి ఇప్పుడు వచ్చే స్మార్ట్ ఫోన్లు అన్నీ ఉన్నాయి. మనం జాగ్రత్త, ప్రతి ఫోను కొత్తగా చేస్తున్నట్టుగా జాగ్రత్తగా చేయాలి. సేమ్ సైజ్ తెచ్చుకోవాలి. చెకింగ్ నేను చెప్పినట్టుగా ఒకటి రీడింగు ప్లస్ క్లిక్ చెకింగ్ 2 చూసుకొనే మార్చండి. ఎందుకంటే లేదంటే అంతా బిగించిన తర్వాత మళ్ళీ సీల్ తీయాలి అవన్నీ అంటే కష్టం. ఫోన్లో ఇప్పుడు 1-2 సార్లు కరెక్ట్గా చెక్ చేసుకొని వేయండి. అది రీడింగులు కనుక రాకపోతే ఏం చూడాలి, ఆ ట్రాక్స్ పరంగా అక్కడ చూసుకోవాలి. ఆ ట్రాక్ పరంగా ఆ ట్రాక్స్ పట్టుకొని వెళ్తే మనకి ఆ కాయిల్స్ దొరుకుతుంటాయి. ఆ కాయిల్స్ బాగున్నాయో లేవో మీటర్ అట్లా చూసుకోవాలి. ఓకేనా? ఈ వీడియోలో చూపించే సర్క్యూట్ కూడా పెద్ద రేంజ్లో సర్క్యూటే, స్కీమాటిక్ డయాగ్రాము. ఈ స్కీమాటిక్ డయాగ్రామ్ కనుక మీరు ప్రాక్టీస్ చేసి మైండ్లో పెట్టుకుంటే అంతకన్నా తక్కువ వస్తువులే ఉంటాయి ప్రతి ఫోన్లో. ఈ స్కీమాటిక్ డయాగ్రామ్లో ఎక్కువ వస్తువులు నేను చూపించాను. 2 పై లైన్లో ఒక పెద్ద కాయిలు, చిన్న కాయిలు, క్రింద లైన్లో ఒక పెద్ద కాయిలు, చిన్న కాయిలు, దాదాపు 8 ఫిల్టర్ కెపాసిటర్లు, ఆ 2 లైన్లకి మధ్యలో ఒక ప్యారలల్ కెపాసిటరు, అలాగే వేరియబుల్ రెసిస్టర్స్ కూడా చూపించున్నాయి. పెద్ద రేంజ్ సర్క్యూట్ ఇవి. చెప్పా కదా, ఆ లైన్లో కొంతమంది సింపుల్గా పై లైన్లో ఒక కాయిలు, కింద లైన్లో ఒక కాయిల్ వేసేసి స్పీకర్కి ఇచ్చేస్తారు. కొంతమంది 2 కాయిల్స్ 2 ఫిల్టర్లు పెడతారు. కొంతమంది 2 కాయిల్స్ 4 ఫిల్టర్లు పెడతారు. కొంతమంది 4 కాయిల్స్ 2 ఫిల్టర్లు కానీ, 4 ఫిల్టర్లు కానీ, 6 ఫిల్టర్లు కానీ పెడుతుంటారు అనమాట. అది సర్క్యూట్స్ ప్రాక్టీస్ చేయండి. మన మైండ్లో ఎప్పుడు ఉండాలి. సర్క్యూట్ గీసుకొని పేపర్ మీద ఒక 10 టైమ్స్ గీసుకున్నాం అనుకోండి, మనకు అలవాటు అయిపోయింది. మనకి ఇది నోకియానా, శాంసంగా, వివో ఫోనా, రెడ్మీ ఫోనా అనేది ఉండదు. ఈ సర్క్యూట్ కనుక వస్తే ఏ మోడల్ అయినా మీరు చూసుకోండి, ఆ సర్క్యూట్లోనే ఉంటుంది. అంతకన్నా తక్కువ రేంజ్లోనే ఉంటుంది. స్కీమాటిక్ డయాగ్రామ్స్ డౌన్లోడ్ చేసుకొని మీరు చూసుకుంటే మీరు గీసిన బొమ్మ కన్నా ప్రతి దాంట్లో అంత ఉంటుంది, లేదంటే అంతకన్నా తక్కువ వస్తువులే ఉంటాయి. కాబట్టి మనకు ఒక స్కీమాటిక్ డయాగ్రామ్ ఫుల్ వెర్షన్ కనుక మీకు వచ్చినట్టయితే రిసీవర్దైనా అంతే, స్పీకర్దైనా అంతే. నాకు వినబడట్లేదంటే రిసీవరు, రింగ్ టోన్లు వినబడట్లేదంటేనేమో స్పీకరు. ఈ విధంగా చూసుకోవాలి. ఈ ఆడియోని మీరు హెడ్ఫోన్స్ పెట్టుకొని ఉంటే ఇంకా బాగా అర్థమవుతుంది. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. నాకు రింగ్ టోన్స్ వినిపించట్లేదు అని కస్టమర్ మన దగ్గరకు వచ్చినప్పుడు